인생 이야기 37화 상상바다. 이번에는 상상바다에 대한 이야기를 만들어 보았습니다. 더 수필 2020 빛나는 수필가 60에는 최민자 작가의 본질은 없다란 글이 있습니다. 저자는 쓸쓸한 날에는 바다에 가고 싶어 하지만 실제로 좋아하는 건 바다 자체는 아무 상관이 없고 주변의 낭만적 풍광들이라고 합니다. 다른 말로 하면 어설픈 상상을 덧씌운 기억이나 이미지들을 좋아한다는 거지요. 여러분이 울적한 기분이 들 때 가보고 싶은 특별한 장소가 있다면 이야기해 보세요.